హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. కమర్షియల్ వెట్ గ్రైండర్ కోసం చూస్తున్నారా? అయితే కరెక్ట్ రావాల్సిన ప్లేస్ ఇదే. ఎందుకంటే ఇక్కడ ఒరిజినల్ క్వాలిటీ కమర్షియల్ వెట్ గ్రైండర్ దొరుకుతుంది. డైరెక్ట్ మ్యానుఫ్యాక్చరింగ్ యూనిట్ కార్డ్ నుంచి సుగుణ వెట్ గ్రైండర్స్. మీరు ఖాళీ గ్రైండరే రన్ చేసి చూడండి, షేక్ వైబ్రేషన్ లేదు. ఇది ఒరిజినల్ గ్రైండర్లో మెటీరియల్ ఐటమ్ లేకుండా గ్రైండర్ ఆన్ చేసినా కూడా గ్రైండర్ షేక్ అనే రావద్దు. అది మీకు ఒరిజినల్ గ్రైండర్. ఎందుకంటే నార్మల్ గ్రైండర్ అని ఆన్ చేస్తే గ్రైండర్ అనేది మూవ్ అయిపోతుంది. ఖాళీ స్టోన్ లేనప్పుడు, ఐటమ్ లేనప్పుడు ఆన్ చేసిన గ్రైండరే మూమెంట్ అవుతుందంటే మీకు ఐటమ్ ఉంటే గ్రైండర్ మొత్తం అటు ఇటు కొట్టుకుంటుంది. దానివల్ల మీకు బాడీ తొందరగా ఖరాబ్ అవుతుంది, గీర్ బాక్స్ ఎఫెక్ట్ వస్తుంది, మోటార్ ప్రాబ్లం వస్తుంది,